লংবে, আজি এমবিহান লংকরলু বা পাকপা থাইলে নিয়াম হারৌ ইল, উহান আর কি আখান। লংকরতে লংকরতে পাকপা দেখলে মি নিয়াম মানে, উহান আর কি কুলাগো আছে হারবস। বাট মি মে আহানি মে, পাকপা যেসাদে মানু আছিল, পাকপার যদি 50% আহান মি অ পারুরি, তার ট্রেক আহানাত যদি মি থা পারুরি, হিউম্যানিটিরে সার্ভ করে পারুরি, উতাইলে মোর লাইফহান সার্থক অইতই। Very good. আজি মে তুমি মোরে আশীর্বাদ করিও হাবিয়ে। And thank you so much. বারো আরাক আহান মাতানি মনাউরি, ইংলিশ তো বাবা আহান। Degree is just a piece of paper, integrity is everything. যত আমার ডিগ্রি আমি পেই, doctor অইক, ইঞ্জিনিয়ার অইক, যদি ইন্টেনশন পিওর না থাকে, মানু হবা না থাকতে, উহানর কোনো মাইনে না থাকে। মানু না ইন্টেনশন পিওর থাকা উহানে। পাপাই যেহানে, পাপারে দিয়ে আমি হিকেছু। I hope I live up to it. So, thank you so much, everyone. Thank you for that. Thank you so much. Wonderful message by Dr. Priyadarshini. এরে জিনিসে আমি ওয়াল্লো 84 লাখ যোনি ভ্রমণ অনার পর আরাক 3 লাখ বুলিয়া মানুষে মাতেরহান। তারপরে বিষ্ণুপ্রিয়া মণিপুরী জরম অইতারা। এরে বিষ্ণুপ্রিয়া মণিপুরীর আসল এসেন্সহান এহান, ডাঙর যে বিষয়হান, যে কত বড় হাম্বলনেসহান আজি এই প্রকাশ করে গেলা যে ভারতবর্ষে তা পানা খুবই বিরল। তো ধন্যবাদ। এবাকা মোটামুটি আমি কথা লেবিলাঙ্গা, এবাকা ডক্টর রোহিত সিনহা। ডক্টর রোহিত সিনহার কোনো প্রতিনিধি আর থাইলে? আছে তা? ডক্টর রোহিত সিনহা, প্লিজ। আছে তা? না গেলগা বুলে মাতলা। ও, বনমালীদা, please come on the stage. আমার রোহিতর বাপক দীর্ঘদিন সিগনালে তা চাকরিরত অইয়া গিরকে বহুত কাম করে আছে। এবাকা এ উপহার দিতে আমার সাধারণ সম্পাদক মণিকান্ত ওঝা, সাহিত্য সভার সাধারণ সম্পাদক মণিকান্ত ওঝা। Appreciation and gratitude, Dr. Rohit Sinha. This letter of appreciation carries profound feeling of pride and gratitude on behalf of Bishnupriya Manipuri Sahitya Sabha to celebrate your achievements and honor your dedicated and distinguished contribution in the field of medicine, health and human services. We wish you the very best of health and spirit and also thank you for your gracious gesture in accepting this token of appreciation on this day of 3rd January 2024, celebrating the 87th birth anniversary of Professor Kali Prasad Sinha. আমি আমার পর্ব লিও যারগা, আমার হাব্বিরে আমি অনুরোধ করুরি তাই, যে মেট্রিকে যেতাই 85 ভবিষ্যতে তার অনেক গুণীবান অইয়া বিভিন্ন পদে যিতাইগা, এহান আজিকার সভার হাবিত্ত কিন্তু আকর্ষণীয় বস্তু মানে এহান। ওহানরে সাহিত্য সভায় তানরে ধন সম্পদ বিভিন্ন উপহারলো পুরস্কৃত করতাই, এহান গিরিগিথানি হিন্দিও হাবিয়ান সানা, এহান আমার একান্ত হে ডক্টর দীপ্তিকান্ত রাজকুমাররে মি মঞ্চে আহ্বান জানাই। গিরক থায়া থাইলে খানি পিয়াও, এটা হিসাব করে। আর গিরিগিথানি হাবিয়া তালি আহান দেই, আমার গাঙে গাঙে সহজে মসে জাগাত প্রিন্সিপাল বসে, ওনা কই না মসে জাগাত, করে প্রিন্সিপাল বসে। গতিকে গিরকরে আজি আমি সাহিত্য সভায় আমি উপহার এহান দিয়ার এহান আমার ধন্য মনে অর। এহানাত মি নিয়াম পারা হিসাব করুরি, the dignified professors, B.Ed. College, Barindra ওঝারে মি মঞ্চে ডাহুরি। ওঝার তরফেত্ত একটু তলেহান জানাহান নিয়াম পারা আবশ্যক। ওঝারে আগই আনি আর পাল্লা করে আনো। আনি মা। Dr. Dhritikanti Rajkumar, Principal, Singju College. This token of appreciation carries profound feeling of pride and gratitude on behalf of Bishnupriya Manipuri Sahitya Sabha to celebrate your achievements and honor your dedicated and distinguished contribution in the field of education and social service. We wish you the very best of health and spirit, and also thank you for your gracious gesture in accepting this token of appreciation on this day of 3rd January 2024, celebrating the 87th birth anniversary of Professor Kali Prasad Sinha. হ্যাঁ? নাঙহান তো আছে, ঠিক আছে। কিন্তু স্কুলর যে কথা আছে। তুই বলতে কিয়া করতি তা? যে হোক। আমি বাড়িহান খেলো না আমার। হ্যাঁ। কুমার কমিশন। মানে সার্টিফিকেটর মাঝে যে গুণাগুণ ব্যাখ্যা করা আছে, মি এবাকা নিজেই প্রতিভা নাই, কুমার মাতে লাগে। ধন্যবাদ, মঞ্চে উপবিষ্ট আমার গুণীবর্গ, লগে পুলদেশী আজি গুণীজনবর্গ, লগে মেয়াপা, হাবিরে নববছরর শুভেচ্ছা জানাই। আর আরাক কথা নাই হান, আমি জবর মোর পার্সোনালি, আরাক হারৌ যদি এই লিস্ট এহানর মাঝে যদি আমার হরেন্দ্র স্যারর নাঙহান যদি থাকে। তো যাই হোক, আজিকার যে উদ্দেশ্যলো এপেইত সমায়েত অসি, এহানর কাজে আমি কথা কি মাতানি মনে হচ্ছে। যেহেতু আমার পয়লাকার পর্বহানর মাঝে আমার প্রফেসর ডক্টর কালীপ্রসাদ ওঝার মধ্যে বহুত আলোচনা অয়, যেহানর মি 2 মিনিটর সাক্ষী আগো, অহান খানিহান মি শেয়ার করানি মনে হচ্ছে। অহান অইলে আরাকউ ওঝার গজে মোর শ্রদ্ধাঞ্জলি আহান অর্পণ করিয়া। তো যেবাকা 99-র ইয়ারিহান, 1999-র, যেবাকা আমি মাস্টার্স লেইকরিয়া আগে এমফিল যেবাকা এডমিশন নিলাঙ্গা এবং কোর্স ওয়ার্ক লেইকরিয়া আমি ফিল্ড ওয়ার্কে যেবাকা চলেছিল, ওপেইত সেমিনার আহান অইল, যে সেমিনার আহান অইল ফিলোসফি ডিপার্টমেন্টে। ওপেইর মাঝে পিএইচডি স্কলার আগো যেবাকা প্রেজেন্টেশন করলো, ওপেইত দুগো স্কলারে তার সুপারভাইজার আগো আর আরাক আগো তর্ক লাগে পড়লাগা টপিক ওপরে। এমন নয় তর্ক লাগে, আমি যেটা আমার হিস্ট্রি ডিপার্টমেন্টর সুপারভাইজার স্যারে আমারে মাতলো, আমি অ্যাটেন্ড করতে লাগে। আর আমি রিসার্চ সম্বন্ধে মাঝে অবগত নাও ছিলাম, কিন্তু আমি এনজয় আহান করেছিলাম, কারণ লাগতারাও হয়। কিন্তু কি করবো যে টপিক করবো যে কি আর আলোচনা আমার মনতি নাও হয়। তো এমনভাবে তানু আগর প্রতি আগর ব্যাখ্যা করতারা, ও টপিক ওর যে আগই মাতের রং, আগই মাতের রাইট। ওহানর মাঝে স্যার জিবি বিশ্বাস স্যার আছে, ওপেইত উঠিয়া মাতের কথা, হুদ্দা আগো পারসন যেগই এ প্রবলেম এহান সলভ করে পারে। Please call him. Only one person, ঔগ ইলতাই ডক্টর কালীপ্রসাদ সিনহা। এটা জেনে সিনহা বুলতে আমার কতগর বয়সী লাগে, বারাদে চাউরিটা, প্রাউড ফিল করুরি, যেটা আমার মনে হয়। আর যেবাকা স্যারে এন্ট্রি করলো 5 মিনিটর ভিতরে, হাবিহান যেটা বয়সী লাগে, তার চপ হওয়া লাগে। ওপেই এমন সৌন্দর্য আহান অইল, যেহানর মাঝে আমি প্রাউড ফিল করে পারি, আর যে সাথে আমার ওঝার পজিশন আমার ইউনিভার্সিটির মাঝে। এন্ড তার 7 টু 10 মিনিটর যে বক্তব্য, আর ওহানর ভিতরেই 15-20 মিনিটর যে দরবার আছে, এহান লেয়া হবে। তো, যাতে আমি এক্সপিরিয়েন্স শেয়ার করলাম, এহান শুনেছু আর না, আমি নিজর আইগত দেখছু। ধন্যবাদ সাহিত্য সভারে, আর মোরে এ ক্ষুদ্র আনতে না কাবুলা। ধন্যবাদ সবাই। Thank you. এসাদে মহান গিরিগিথানি সমাজহানরে, ইমারে, অনেক কুত্তললো আমি ঙালকরলো, এতা হারিয়ে দিতে নামসাও বিদায় যার ঙালকরতারা পার। ধন্যবাদ। হাতে বাকা থাইতা তপতি সিংহ। আমি তপতি সিংহ। আনতে কিতা না করে বাকা আজিকার এ শুভ কালথামে এবাকা এ উপহার এহান আমার সাহিত্য সভার ইয়াং ইন্সপিরেশনস যে আমার সদস্যগ, কবিগ আমার সুরজিৎ সিংহ, এহান তুলিয়া দেনার কারণে নিয়ে যাবে। আয়। হ্যাঁ, তরালি ন। ও, তরালি ন। ও, তিনি আসেন না, দরকার। এই লুকিয়ে দেয়। বিনোকে, Duly appreciation and gratitude, Srimati Tapati Singha, educationist. This token of appreciation carries profound feeling of pride and gratitude on behalf of Bishnupriya Manipuri Sahitya Sabha to celebrate your achievements and honor your dedicated and distinguished contributions in the field of education, literature, and human services. We wish you the very best of health and spirit, and also thank you for your gracious gesture in accepting this token of appreciation on this day of 3rd January 2024, celebrating the 87th birth anniversary of Professor Kali Prasad Sinha. Gitanagar লেরিকহান যেবাকা উন্মোচন অইতই, দিয়াক চুটি মাত্রই, এবাকা আমি গীতানগরে, এবাকা কোনো কথা। লেখক আগো লগে social activist and সমালোচক আগো। গিরক নিয়ামপারা আমি হারৌ এ মুহূর্তহানাত পেয়া জোরদার হাততালি আমি স্বাগত জানাই। নিয়ামপারা স্বনামধন্য মি সুশীল দারে মি পানা মনাউরি, যেগই নিরলস এতদিন আনে সমাজ সম্বন্ধে অনেক অবগত সুশীল দা। যে বেয়কে খাবে বেগুড়িরে আজি পেয়া কি কল করে খবর আছে। একাধারে আমার সুশীল দা যাই জীবনে আন্দোলন হাবিতার পাংলাক করে গেছে। আমি সুশীল দারে পেয়া নিয়ামপারা হারৌ, সুশীল দা এবাকা আমার প্রফেসর সুজিতরে, প্রিন্সিপাল সুজিতরে এবাকা উপহার। Appreciation and gratitude, Shri Sunil Kumar Sinha, Principal, Maibang Degree College. This token of appreciation carries profound feeling of pride and gratitude on behalf of Bishnupriya Manipuri Sahitya Sabha to celebrate your achievements and honor your dedicated and distinguished contribution in the field of education and social service. We wish you the very best of health and spirit, and also thank you for your gracious gesture in accepting this token of appreciation on this 3rd January 2024, celebrating the 87th birth anniversary of Professor Kali Prasad Sinha. মানে just half minute time. আজিকার সম্বর্ধনা সভার সভাপতি ডাঙরিয়া কাকা, মঞ্চে উপবিষ্ট গুণীজনবর্গ, বারো great motivator of society Samita, মি এমাটিক যোগ্য নাগই এসাদে সম্বর্ধনা, কিন্তু আখান মাতানি মনে হয়, যেহেতু মি শিক্ষকতা আছু, আমার সঙ্গে যে কাম করিয়া, তোর জাতর পরিচয়, বিষ্ণুপ্রিয়া মণিপুরী, কিসাদে মণিপুরী অইলা, কিসাদে জাত এহানর পরিচয় দিতে পারতে বলে উত্তরায়ণ দেনা দিতে। ওহানর কাম করিয়া আমার আজিকার যে অজার নামে বিখ্যাত দার্শনিক, ভাষাতত্ত্ববিদ, ব্যাকরণবিদ অধ্যাপক কালীপ্রসাদ সিংহ গিরকর লেখা, তার কি আছিল? হ্যাঁ? কি আছিল? A Note on the Term Bishnupriya Manipuri। ও বইহানর চারি পাঁচহান থাকলে আমার পরিচয় আমি দিতে পারবো। A Note on the Term Bishnupriya Manipuri, ওহানর চারি পাঁচহান পাকরলে যে কোনো জায়গায় আমি আমার পরিচয় হবা করে মাতে পারে। ওজা গিরকে গবেষণামূলক অধ্যয়ন করে তার ভাষা আমার মানে পরিচয় হবা করে দিছে। এমন বলে মোর আজিকার বক্তব্য। ধন্যবাদ। Thank you so much. Very brief lecture. জবর হারৌ অইলাং। শিবু। এবাকা I'm proud to call upon stage যেগো আন্তর্জাতিক পর্যায়ে মোর পুরতাক আমার ছলা হাঞ্জাবা মণিপুরর মাঝে নিয়ামপারা দবদবে করেছিলা সময় আহানাত রাধাকান্ত সিংহ গিরকরে মঞ্চে মি এবাকা 76 অতিত তাই এবাকাও দাঁড়া পাওয়া গেছে। ওগরে এবাকা চা দিবাঙ্গা। এবং আন্তর্জাতিক পর্যায়ে নিগ্রোরে ট্রেনিং দেয়া পারেছে, ইউএনওর ট্রেনারগো, United nation organisation. We are proud to felicitate him from সাহিত্য সভা। আজিকার দিন এহানাত মি নিয়ামপারা প্রাউডলি অজারে, আমার কাকারে সম্বর্ধনা দেনার কা বুলিয়া আমি আমার কৃষি ও বিকাশ কল্যাণ, মি বারে বারে বিচারিয়া না পাউরি, আমার রাসবিহারীদারে, বিজয় সাহেব ডাহানি মনে হয়, কইলেও বা গিয়া মামুলি। তাও নিজে আমি আগর সময় আনা, আনতে মোর রাসবিহারীদা মঞ্চে আজিকার উপহার আহান দেনার কা বুলিয়া আমি বিচার করি। অ্যাকচুয়ালি, আজিকার token of appreciation এহান পাকরে হুনি যে আমার কে সুবীর সিং, যেগো রাধাকান্ত কাকার পরম শিষ্য আগো। সুবীর সিং। আচ্ছা, ওজার সম্বন্ধে মি দ্বিয়াক খানি মাতানি মনে হয়। ওজা actually he is an international figure. মানে ওজার যেহান রেপুটেশনহান entire south of south ইন্ডিয়ার মাঝে নিয়ামপারা, স্পেশালি তামিলনাডু, কেরালা, অন্ধ্রপ্রদেশ, এতা কর্ণাটকা, এতা এরিয়ার মাঝে নিয়ামপারা নামর। গিরক ইলতাই founder of Sena Police Karate Do Organization, গিরক ইলতাই founder of Japanese Budo Training School of India, গিরক ইলতাই মানে national level and international level তার যুবককালে বহুত national international competition চ্যাম্পিয়নশিপে পার্টিসিপেট করেছে। বারো যেসাদে সমীরদাই মাতিয়া গেলগা, তা United nation army লগে আছিল তাই সেন্ট্রাল আফ্রিকার মধ্যে 2 ইয়ার্স, যেপির মাঝে স্যালভেশন আর্মিরে গিরকে personal self defence training দিছি। আরতাউ ইলতাই যেবাকা আমার এবাকা যেহান আমি হুনিয়ার, যে ইলাইট ফোর্সহান, আগে আমি কমান্ডো ফোর্স মাতলাম, এবাকা কিতা মাত NSG, national security guard যেবা পয়লা নুকলেছিলা, ও এনএসজি পয়লাকার ব্যাচহানর সেলফ ডিফেন্স ট্রেনারগো অজাই আছে। So very renowned in the field of sports training. আনতে রাধাকান্ত ওজার হবা নাঙহান ইলতাই এস কে সিনহা, আনতে me appreciation and gratitude এহান পাকরিয়া হুনুয়ানি মনে হয়। Dai Sensei S K Sinha, founder, chief instructor and technical director, JBTSI. This token of appreciation carries profound feeling of pride and gratitude on behalf of Bishnupriya Manipuri Sahitya. Thank you. এবাকা এস কে সিনহার গজে অনেক য়ারি দেনা অইল, মি অনুরোধ করতৌ তাই তার কোনো কথা আমি না করতাম। আগামী সেকেন্ড বিরিশানি কথা মাতিয়া গেলাগা, খানি নিয়ামপারা মাতলা বড় মনে। কিন্তু এহানতাই আমি ওরে এলার মানে মাতেছিলাম বীর বিষ্ণুপ্রিয়া মণিপুরী। বীরত্বতা আনতে দেহুইল। এবিতে না মাতা মাততো, কিন্তু যেতাই দেখলা, ওতাই মাতলা। আর ওতাতে অ্যাকচুয়াল আমার যেতা, আমার বিষ্ণুপ্রিয়া মণিপুরী, আগে কৃষ্ণকান্ত দিঘেরি, ইরলপা, লিটারা কিয়ান, খালি কুপাঙে চৌল কাঠিয়ানোর ভাত, ওতা খেয়া, ইরলপা পাল্টই দেহালো। এবাকাও, এবাকাও মি বলি কাম করু। এবাকাও মি বলি কাম করু। ওরে ইরলপা পাল্টই করু। ইমা, বাবাই আমার লওয়া থ 100 আনিয়া বলা, এই হাপ্তা আন চলে যাবে তাই। ওতা গাড়িত বসানি, খানাও খানা। ও খাদ্যহানলো, হৌদৌ গিয়া পালবানি করলুগা, ইউনাইটেড নেশন গিয়া পালবানি করলু, এবাকাও এর বৃদ্ধ বয়সে পালবানি করলু। আচ্ছা, গিরি জানিয়া আমার করি, এবং মোর করে নিজে 8 লিটার থৌ লাগে। 8 লিটার থৌ লাগে, আমাদের ডক্টর আমি জানো। বাহ। আতে ইরলপা পাল্টই তাই আমি ইস্তেমাল করার আমি অনুরোধ জানাবো। Thank you, thank you. ঠিক মেসেজ আহান দিল তা যে বিষ্ণুপ্রিয়া মণিপুরী নোয়ারানি থক নেই, মিউ তার ভাতিজাগো, এবাকা রে জানুয়ারি মিউ 60 অইলু। Born in 1964, এবাকা মিউ 60 অইলু। গতিকে মোর তাক 70 এবাকা পইয়া, এবাকাও মাতার থাকি তা পাঞ্চা যদি মানু না মরে, এ বিদ্যা কোনো কামনা না করে ভালো, তা কোনো মানু না দিলা। One punch is spot death, totally declare, পুরা। তোর সাথে বলি মাঙ্গল যার থাক, যাই হোক, এবাকা আমি ডিল না করিয়া,